హలో, ఏం సుబ్రహ్మణ్యం? సార్ ఎక్సైటింగ్ న్యూస్ సార్. అదే బ్రేకింగ్ న్యూస్. ఏం బ్రేకింగ్ న్యూస్? ఇక్కడ బ్రేకింగ్ న్యూస్ ఉంది. అది కాదు సార్. ఏం బ్రేకింగ్ న్యూస్ అమ్మా? అదే సార్, మన సినిమా బ్రేకింగ్ న్యూస్ ఉంది కదా, సినిమాలో బ్రేకింగ్ న్యూస్. అది ఏమైంది ఇండస్ట్రీలో? సినిమాకి ఏమైనా అయింది అప్పుడు? మళ్ళీ ఇది ఆల్రెడీ పొలిటికల్ బ్రేకింగ్ న్యూస్. సార్ అది కాదు సార్, ఇప్పుడు నేను ఒక సినిమా చేశాను కదా, ఆ సినిమా బ్రేకింగ్ న్యూస్ టీజర్ క్యారెక్టర్. సినిమా టైటిల్ బ్రేకింగ్ న్యూస్? అవును సార్. బాగుంది, చాలా ఎక్సైటింగ్ ఉంది. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. రిలీజ్ అవబోతుంది సార్. టీజరా? యా, క్యారెక్టర్ ఇంట్రడక్షన్. వెరీ గుడ్, సూపర్, ఆల్ ది బెస్ట్. నేను వెళ్ళను, ఇంకెవరిని కూడా వెళ్ళనివ్వను. వన్ డేలో జరిగేసి టీం అందరికి కూడా ఆల్ ది బెస్ట్.